మరి గురక మిమ్మల్ని చాలా ఇబ్బంది పెట్టే సమస్యగా ఉందా? మరి చాలామంది ఎదుర్కొంటున్న సాధారణమైన సమస్యల్లో గురక కూడా ఒకటి. గురక నిద్రపోయే వారిని డిస్టర్బ్ చేయదు, పక్కనున్న వారినే డిస్టర్బ్ బాగా చేస్తూ ఉంటుంది. నిద్రపోయేటప్పుడు కొంతమంది గట్టిగా శబ్దం చేస్తే మరికొంతమంది తక్కువ స్థాయిలో శబ్దం చేస్తూ ఉంటారు. మానసిక ఒత్తిడి, టెన్షన్స్, శరీరానికి రెస్ట్ లేకపోవటం, లేట్గా భోజనం చేయటం, వెంటనే పడుకోవడం, గొంతులో టాన్సిల్స్, అలాగే ధూమపానం, సైనస్, ఆస్తమా ఇలా రకరకాల కారణాల వలన గురక వస్తూ ఉంటుంది. మరి దీనికి మనము కొన్ని టిప్స్ని అంటే కొన్ని ప్రిపరేషన్స్ని ప్రిపేర్ చేసుకుందాం. ఫస్ట్ ప్రిపరేషన్, దీనికి కావాల్సింది యాలకులు. ఇప్పుడు ఈ యాలకుల్ని మనం పౌడర్ చేసుకుని గోరువెచ్చని నీళ్ళల్లో కలుపుకుందాం. గోరువెచ్చని నీళ్ళల్లో కొద్దిగా యాలకుల పొడి కలిపి ఈ నీళ్ళని పడుకోపోయే ముందు తాగటం వలన మీకు గురక సమస్య తగ్గుతుంది. సెకండ్ ప్రిపరేషన్, దీనికి కావాల్సింది తేనె, ఆలివ్ ఆయిల్. కొద్దిగా తేనె, కొద్దిగా ఆలివ్ ఆయిల్. పడుకోపోయే ముందు తేనె, ఆలివ్ ఆయిల్ రెండు కలిపి ఈ మిశ్రమాన్ని తీసుకోవటం వలన మీరు గురక సమస్య నుంచి బయటపడవచ్చు. గురకతో బాధపడేవారు వెళ్ళకిలా పడుకోకుండా ఏదో ఒకవైపు తిరిగి పడుకుంటే గురక సమస్య తగ్గుతుంది. ఇప్పుడు మనం గురక తగ్గడానికి ఒక జ్యూస్ని ప్రిపేర్ చేసుకుందాం. దానికి కావలసిన పదార్థాలు ముందుగా కట్ చేసి పెట్టుకున్న యాపిల్ ముక్కలు, అలాగే క్యారెట్ ముక్కలు, అల్లం ముక్కలు, నిమ్మరసం. ముందుగా ఒక జార్ తీసుకోండి. కట్ చేసి పెట్టుకున్న క్యారెట్ ముక్కలు, కొద్దిగా అల్లం, కట్ చేసి పెట్టుకున్న యాపిల్, కొద్దిగా నిమ్మరసం. ఈ జ్యూస్ని నిద్రపోయే ముందు 2 గంటల ముందు మీరు తీసుకోండి. ఇలా తీసుకోవటం వలన గురక నుండి ఉపశమనం వస్తుంది. గురక తగ్గడానికి కొన్ని ప్రిపరేషన్స్ చేసి చూపెట్టాను మీకు. అలాగే గురక తగ్గడానికి కొన్ని టిప్స్ని చెప్తాను, ఫాలో అవ్వండి. పడుకునే ముందు మంచం తల భాగాన్ని ఎత్తుగా ఉండేలా చూసుకోండి. రోజు రాత్రి పడుకునే ముందు కొన్ని పచ్చి అటుకులను తింటే గురక రాదట. రోజు పడుకునే ముందు కాఫీ, టీ తాగితే గురక రాదు. నీటిలో కొంచెం యూకలిప్టస్ ఆయిల్ని వేసుకొని ఆవిరి పడితే శ్వాస మార్గాలు తెరుచుకొని గురక తగ్గుముఖం పడుతుంది. ఆవునేని వేడి చేసి 2 చుక్కలు ముక్కు రంధ్రాల్లో వేసుకుంటే గురక తగ్గుతుందని ఆరోగ్య నిపుణులు చెప్తున్నారు. పిప్పర్మెంట్ ఆయిల్ని చేతులకి రాసుకొని వాసన చూస్తే గురక తగ్గుతుందని నిపుణులు చెప్తున్నారు. గురక సహజంగా అందరిలో అప్పుడప్పుడు వస్తూ ఉంటుంది. అదే ఎక్కువగా వస్తుంటే, గాలి సరిగ్గా అందక బాగా ఇబ్బంది పడుతుంటే, అయితే దాని కారణంగా నిద్ర సరిగ్గా పట్టకపోతూ ఉంటే అశ్రద్ధ చేయకుండా డాక్టర్ని కలిసి సరైన మెడికేషన్ తీసుకోండి.